Yeah, started. Straight. అటు పర్లేదు ఫుల్ వీడియోని సేపు ఇలా ఇటు నుంచి వచ్చాయి. ఇలా రావట్లే. I mean, I have only one hand working now. So. ఏముంది వ్యాక్యూమ్ ప్యాకింగ్ వాడు చేస్తాడో లేదని డౌట్. ఫుల్ వీడియో రాని, నువ్వు దూరంగానే వెళ్ళు, మొత్తం రావాలి. దగ్గర నుంచి దూరం నుంచే తీసేయడం. సరే అలాగే. ఓకే, వారంటీ ఏదేదో అన్నారు, జాగ్రత్త. Is it I don't think it's vacuum packed. అంటే వస్తుందా బాగా? వీడియో ఫుల్ వస్తుంది. వీడియో ఫుల్ వస్తుంది. ఓకే, వ్యాక్యూమ్ ప్యాకింగ్ చేయలేరు. వ్యాక్యూమ్ ప్యాకింగ్ అంటే కంప్లీట్గా ప్యాకింగ్లో ఇది కిలో ఫుల్ సైజ్ కనిపిస్తుంది నీకు ఇక్కడ, ఈ ఫుల్ థిక్నెస్ కనిపిస్తుంది. ఏమో నాకు తెలియట్లేదు అసలు. ఓకే, పలుచగా ఉండాలి దాంట్లోనే ఫుల్ సైజ్ రావాలి. ఓ అలా రావాలి. ఓకే. ఆపి చల్లగా ఉందా. వాకింగ్కి వెళ్ళక్కర్లే ఇవాళ, వాకింగ్కి వెళ్ళక్కర్లేదు అంటున్నాను. వీడియో తీస్తున్నాను, అది ఏమైనా తేడా ఉంటే వాళ్ళకి రిపోర్ట్ చేయొచ్చు వీడియోతో.
ఉందా? 4/6 మంచానికి సరిపడానే. 5/6 ఇది మా చిన్నదేనమ్మా. వేర్ ఆర్ ద పిల్లోస్? ఓన్లీ పరుపేనా? గంట సేపుకి బల్జ్. సరే ఆఫ్ చేయనా? వారంటీది ఏదో ఉందా లేదా చూస్తా అన్నారు. అది చూసాక ఆఫ్ చేస్తున్నారు. ఇంకొంచెం వాడిస్తాడు. భలే వస్తుందండి. ఎలా అసలు ఇలా? హౌ? నైస్, బాగుంది. కలర్ బాగుంది. ఆ కోడ్ నేను స్కాన్ చేస్తే డ్యూరోఫ్లెక్స్ వారంటీ రిజిస్ట్రేషన్ అయింది. ఓకే ఓకే, నైస్. ఓకే, దట్స్ గుడ్. ఎన్ని ఇయర్స్ రిజిస్ట్రేషన్? 5 years వారంటీ. ఓకే, ఇది పర్కి నువ్వు పెట్టు. ఎవరైతే